천년 고찰인 선운산은 사계절 꽃이 아름답기로 아주 유명합니다. 그중에서도 동백은 많은 시와 또 노랫말로 만들어져서 사람들의 심금을 울리고 있는데요. 천년 세월의 깊이만큼 고즈넉한 산사와 또 찰나의 순간을 붉게 물들이고 눈물처럼 뚝뚝 떨어진 선운사의 동백을 서창석 기자가 소개합니다. 선운사는 577년 검단사사께서 창건을 하셨습니다. 사계절 꽃이 아름다운 사찰입니다. 시인들이 많이 찾아오셔서 동백을 많이 노래했습니다. 서정주 시인이랄까, 안도현 시인, 최영미 시인, 가수 송창식 시도 선운사 동백을 노래했습니다. 선운사에 가신 저 동박새라는 새입니다. 꽃 속에 있는 꿀을 따먹으면서 동백꽃이 떨어집니다. 꽃이 바닥에 빨갛게 떨어진 것을 보고 동백꽃이 나무에서도 피지만은 땅바닥에서도 핀다 그래요. 빨갛게 뚝뚝 떨어진 그 모습을 보면서 두 번 핀다고.